వానకాలంలో ఆనలు, చలికాలంలో చలి, ఎండాకాలంలో ఎండలు మామూలే. కానీ ఈ నడుమ వాతావరణము ఉల్టా పల్టా అవుతున్నది. ఎప్పుడు ఎండలు కొడతాయో, ఎప్పుడు ఆన పడుతుందో, ఎప్పుడు చలి మూసురుకుంటుందో తెలియకుండా ఉన్నది. టైంకు పడాల్సిన ఆనలు వెనకకైతున్నాయి. చలికాలం ఒడవక ముందే ఎండలు చాలవుతున్నాయి. పాలానా టైంకు గీ కాలం ఉంటది అని అస్సలు చెప్పలేకుండా ఉన్నది. ఆంధ్రను ఆగమాగం చేస్తుంది అసని తుఫాను. ఇప్పటికీ 5 మాటల దిశ మార్చుకుంది. ఎక్కువ మటుకు బలం తగ్గి వాయుగుండం మారే ఛాన్స్ ఉన్నదట. ఇంకో దిక్కు ఇరాం లేకుండా ఆనలు జంపుతున్నాయి అంతటా. రోడ్ల మీద షెట్లు కూలిపోయి బండ్లు ఓరాకుంటయింది. పోలీసోళ్లు పబ్లిక్ కు తిప్పలు పడి తొవ్వ సాఫ్ చేస్తున్నారు. ఆడాడ ఇండ్లు కూలినాయి. ఇక గాలి దుమారం చిన్నగా లేదు. గంటకు 60 కిలోమీటర్ల రువ్వడితోని సరిసి కొడుతుంది. గాలి మోటార్లు తిరుగుడు బంద్ అయింది. రైలు బండ్ల ఆపేసిండ్రు. కొన్ని ఏరే రూట్లకు మలిపిండ్రు. పరిస్థితి మంచిగా లేదని ఇవాళ పెట్టాల్సిన ఇంటర్ ఫస్ట్ ఇయర్ పరీక్ష వాయిదా వేసిండ్రు. ఆఫీసర్లతోటి మీటింగ్ పెట్టి పబ్లిక్ తిప్పలు అరుచుకోవాలని ఆర్డరేసిండు సీఎం జగనన్న. ఈ గిటి చూడురి, శ్రీకాకుళం దగ్గర గుడి రథమే కొట్టుకొచ్చింది సముద్రంలా. జపాను, థాయిలాండ్ దేశాలలోనే ఇసొంటి రథాలుంటాయట. చేపలు పడతలు చూసి యువతలకు గుంజుకొచ్చిండ్రు. తుఫాన్ చేయబట్టి మనతానైతే పొద్దటి సంధి వాతావరణం సలసల్లగానే ఉన్నది. పట్నంలో ఊర్లల్లా ఆడాడ ఆనశినుకులు రాలినాయి.